খুতবা চলাকালীন যদি কেউ মাতের, কইতরা, "তুমি গুনাগার অইবায়।" হি যেগিয়ে মাতের, হি তো গুনাগার অইবো, লগে অইয়া তুমিও গুনাগার অইবায়, তুমি মাতলায় কেনে? এর লাগিয়া খুতবা চলাকালীন আপনারা কুনু মাত কথা কুন্তা করবা না, হুনি যাইবা। আর পয়সা দিবার আমরার তো প্রয়োজন আছে, ইয়া তো দিও পড়িয়া, জুম্মা পড়িয়া অগু আটাই দিবা। খুতবার আগে 2-4 মিনিট লাগবো, এমন অসুবিধা অইতো নায়, অউ পড়িলিবা। আর খুতবার সময় ইগু অইলা দেইন না জানি, যাও। তো আল্লার ঘর, ই ঘরর দাম অইলো অন্যান্য ঘর থাকি বেশ। إنما يعمر مساجد الله من آمن بالله وباليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. إنما يعمر مساجد الله من آمن بالله। আল্লার ঘর, আল্লার মসজিদ এরা বানায় যারা আল্লার উপরে ইমান আনছে। وباليوم الآخر, আর আখেরাতর দিনর উপরে ইমান আনছে। ই আয়াতে আপনারারে মুমিন হিসাবে ধরা অইগেছে, অলা মাত নাই। وأقام الصلاة, খালি বানাইয়াও শেষ না, নমাজও পড়ো। وآتى الزكاة, যেগুলোর উপরে জকাত ফরজ, যেগুলো জকাতও দেয়। নমাজ আজকাল আমরা বাট্টি অইগেছে, আগর আমলি নমাজ নাই। হ্যাঁ, আগর আমলি নমাজ আছলো এখানে নফল উফল দিয়া, এখন কই, তে নফল, তা পড়লে অয়, না পড়লে অয় না, পড়লে অয়, না পড়লে অয়, ইলা না। নাসাই শরীফর হাদিস, কিয়ামতর দিন যে সময় বন্দার তুকানি অইবো, দেখে দেও ইগুর আমল দেও, আমল দিয়া যে সময় দেখা যাইবো ফরজ অইগিয়া কুনু অকলে কাবার না, অউ সময় পরওয়ারদিগারে আলমে কইবা, "هل من تطوع؟" ইগুর কুনু নফল আছে নি বার করো। يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی قصہ مختصر۔ صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. আল্লাহ হাজিরিন, ই যে মসজিদ অইছে, ই মসজিদর লগে লগ লাগিয়া দুইজন মানুষ আমার দেখা মতো, বাকি এরাও সবউ আছলা, একজনে কুন্তা অয় না, সবেউ মিলিয়া করা লাগে। দুইজনর মাঝে একজন অইলা ওয়াজির মুফতি সাব, আর একজন অইলা আমার ফুফুর ঘরর ভাই আসাদুর। ই দুইজন মানুষ এখানে লগ লাগিয়া আছলা। বাসুদেব ঠাকুরজি প্রায় আমার গেছে গিয়া পরামর্শ করতা, কইতা, "থুড়া পয়সা অন থাকি তুলি দেও, অন থাকি তুলি দেও", ইখান আমার মনো আছে। যাউক, তে তাইন যখন এক বালা কামো আছলা, আমরা তান লাগি বা এন লাগি, এখনকুর সেক্রেটারির বাপর লাগি দোয়া করাটা মনো অয় বালা অইবো। আপনারা কিতা অলা? তো দোয়া করা বালা অইবো। তো সবে বিসমিল্লাহর সহিত তিনবার কুল হু আল্লাহ পড়ো। বিসমিল্লাহ। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. الفاتحة. وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. آمين. الحمد لله رب العالمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, তিনবার কুল হু আল্লাহ শরীফ পড়িলে কোরআন শরীফ খতমর সওয়াব পাওয়া যায়। আল্লাহ, অউ সওয়াব খানায় মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তামাম সাহাবায়ে কেরাম, তামাম আহলে বয়তর উপরে পৌঁছায়। ইয়া আল্লাহ, খাস করিয়া মুফতি সাব আর আমার ফুফুর ঘরর ভাই বাসুদেব ঠাকুরজির উপরে। আল্লাহ, আরো যারা ইখানর লগে দৌড়াদৌড়ি করছইন, তারা যদি দুনিয়া ছাড়ি যাইন কি, তারার উপরে পৌঁছাই দিও। ইয়া আল্লাহ, ইখান তারার কবরো আরহামুর রাহিমিন হযরত জিবরিল কিনিয়া দেও। আল্লাহ, যে সময় মানষে কুনু কুন্তা দেয়, হযরত জিবরিলে গিয়া কইন, "السلام عليك يا أهل القبر العميق।" ও আন্ধার ঘরর মালিক, ও তুমারে মানষে চায়। আল্লাহ, আখলান দিয়া তারারে খুশ করি দেও, ইয়া আরহামার রাহিমিন। আল্লাহ হাজিরিন, ইখান মসজিদ, আল্লাহর ঘর, ইখানর বেয়াদবি করলে মরবা। এর লাগিয়া হাদিস শরীফো আয়, আল্লার নবীয়ে ফরমাইন, "إذا مررتم برياض الجنة فارتعوا।" তুমরা যে সময় বেহেস্তর ধারেদি যাও, ফল খাইও। قالوا يا رسول الله وما الرتع؟ সাহাবায়ে কেরামে কইলা, "ইয়া রাসূলুল্লাহ, ইনো বেহেস্ত কানো পাইতাম দুনিয়াত?" قال المساجد, আল্লার নবীয়ে কইলা, "মসজিদ।" قالوا وما الرتع؟ সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, ফল কিতা খাইতাম?" قولوا سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم। অগু মসজিদর ধারেদি যাইতে সময়, "ওবায় আইছো আক্কা, ইস্তিনজা করতায়, আইতে সময় সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ পড়িয়া আইও।" আর কুন্তা নাই, কুনু জাত মেহনত নাই, সওয়াব আছে। পয়সা খরচও নাই, কুন্তা নাই, সওয়াব পাইবায়। ঠিক অলা এমনে কুনু আইছে একজনর লাগ পাইতে, আইতে সময়, "ওবা সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ ওয়াল্লাহু আকবার", অগু পড়িয়া আইও, সওয়াব পাইবায়, কুনু অসুবিধা নাই। হাদিস শরীফো আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "إذا دخلتم المسجد فليركع ركعتين قبل أن يجلس।" তুমিতাইন যে সময় মসজিদর মধ্যে হামাইবায়, বইবার আগে দুই রাকাত নমাজ পড়িও। তার মানে শুক্রবারে আমরার দেশর মানষর এক অভ্যাস অইলো, আইয়া মসজিদো বই গেলা, আজান না পড়লে পড়ইন না। অউ দুই রাকাত নমাজ আপনারা পড়ইন জানি তাহিয়াতুল উজু, বইবার আগে, আগে দুই রাকাত পড়িয়া এর বাদে বউক্কা, এর বাদে আজান অইবো, অন্যান্যতা পড়িবা। এই হুরুতা, এই, ইগুন কিগুন? বড় মানুষ তাও করে জান না, আইসো নি, জ্বালাইতা করি। তো আপনার অউ মসজিদো হামাইয়া অগুনতা আপনারা পড়িলেন জানি, বাস, দুই রাকাত পড়িয়া বইন জানি, কুনু অসুবিধা নাই। সময় নাই, আইয়া 12:30টাত খুতবা, 12টা 23 মিনিট অইগেছে, 2 মিনিট বাকি, 25 মিনিট। এখন যদি দুই রাকাত পড়াত লাগইন, তে খুতবা হুনা যাইবো গিয়া। খুতবা হুনা ওয়াজিব, জানা রাখইন জানি। খুতবা চলাকালীন মসজিদর বাটি আটান বিলকুল নাজায়েজ, ইয়াদ রাখিও। খুতবা চলাকালীন মসজিদর পয়সা আয়ত্ত করিয়া ইলা খুতবা জুয়া আটাইতে পারো না, এগু বিলকুল নাজায়েজ। খুতবা হুনা অইলো ওয়াজিব। যাইন ধারো আছইন, তান লাগিও হুনা ওয়াজিব, যাইন দূরই আছইন, তান লাগিও হুনা ওয়াজিব। হ্যাঁ, জুমার খুতবা পড়া ওয়াজিব, হুনা ওয়াজিব, ঈদর খুতবা পড়া আপনার ওয়াজিব, হুনা সুন্নতে মুআক্কাদা। এর লাগিয়া ই আপনার চেষ্টা করবা যে কুনু সুরতে অগুনতা করবার লাগি। তো অউ সময় ইমাম সাব যেহেতু উঠিবা, উঠি দেখলে টাইম অইগেছে, মাত্র 2 মিনিট আছে, আপনে দেখলা আর আমার দ্বারা সম্ভব নায়, ই দুই রাকাত পড়াত লাগিতে যাইবো গিয়া, খুতবা হুনা অইতো নায়। অউ চাইরবার সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়ালা ইলাহা ইল্লাল্লাহু আল্লাহু আকবার। সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়ালা ইলাহা ইল্লাল্লাহু আল্লাহু আকবার। আমার লগে পড়ো না, গুনা তো অইতো নায়। সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়ালা ইলাহা ইল্লাল্লাহু আল্লাহু আকবার। সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়ালা ইলাহা ইল্লাল্লাহু আল্লাহু আকবার। অউ আপনার চাইরো বার পড়ইন যদি, দুই রাকাত নমাজ পড়ার আন্দাজা সওয়াব পাইলিবা। মনো রইবো নি? অগুনতা মনো রাখি। আরক জিনিস অইলো, এখন তো ভাঙ্গা নাই, পাওয়া যায় না, 10 টেকি 20 টেকি ইটা নাই। যে সময় দেশর মধ্যে পয়সার কমি অই যায়, ইংরেজিতে কইন ইনফ্লেশন, ইগু যে সময় অয়, ই সময় ভাঙ্গা পয়সা পাওয়া যায় না। এর লাগি এখন তো আর পয়সা নাই, ফকিরে আইয়া খুজিলে নিয়মে তো দিতায় না, এখান থাকি দিতায়। অউ চাইরবার যদি পড়ি যাও, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়ালা ইলাহা ইল্লাল্লাহু আল্লাহু আকবার। হযরত আবু মাসউদ আনসারী রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, পয়সা নাই, দিতো পারে না, যদি অগুন পড়ি যায়, তে পয়সা দিলে সে সওয়াব পাবো, পাইবো, অউ সওয়াব হি অগুন পড়িলে পাইবো। বুঝলাইছো নি? জেবো থইয়া এগুন পড়িও না। জেবো থইয়া পড়িও না বুলে, হুনছি অলা পড়িলেও না, না। ভাঙ্গা নাই, অউ দিলাও। অগু পড়িলে অউ অইছে। বাস। তো ই মসজিদ খান বড় মেহনত করি বানাইছইন। আপনারাও বড় সুন্দর এইখানটা চালাইতরা, ভালা লাগের দেখিয়া। আপনার ইখান আল্লার ঘর। ই ঘরো বইতে অইলে অলা আটু বুকুত দিয়া, পশ্চিমে দিলা পাও দিয়া বওয়া মকরু, মনো রাখি। ইলা বইতে পারতায় না, ইখান বাড়ির টুঙ্গি নায়। ইনো বইতে অইলে সিধা সুন্দর অইয়া বওয়া লাগবো। খুতবা চলাকালীন যদি কেউ মাতের, কইতে তুমি গুনাগার অইবা, হি যেগিয়ে মাতের, হি তো গুনাগার অইবো, লগে অইয়া তুমিও গুনাগার অইবা, তুমি মাতলায় কেনে? এর লাগিয়া খুতবা চলাকালীন আপনারা কুনু মাত কথা কুন্তা করবা না, হুনি যাইবা। আর পয়সা দিবার আমরার তো প্রয়োজন আছে, ইয়া তো ইয়ো পড়িয়া, জুম্মা পড়িয়া অগু আটাই দিবা। খুতবার আগে 2-4 মিনিট লাগবো, এমন অসুবিধা অইতো নায়, অউ পড়ি দিবা। আর খুতবার সময় ইগু অইলা দেইন না জানি। যাও। তো আল্লার ঘর, ই ঘরর দাম অইলো অন্যান্য ঘর থাকি বেশ। إنما يعمر مساجد الله من آمن بالله وباليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. إنما يعمر مساجد الله من آمن بالله। আল্লার ঘর, আল্লার মসজিদ এরা বানায় যারা আল্লার উপরে ইমান আনছে। وباليوم الآخر, আর আখেরাতর দিনর উপরে ইমান আনছে। ই আয়াতে আপনারারে মুমিন হিসাবে ধরা অইগেছে, অলা মাত নাই? وأقام الصلاة, খালি বানাইয়াও শেষ নায়, নমাজও পড়ো। وآتى الزكاة, যেগুলোর উপরে জকাত ফরজ, যেগুলো জকাতও দেয়। নমাজ আজকাল আমরা বাট্টি অইগেছে, আগর আমলি নমাজ নাই। হ্যাঁ, আগর আমলি নমাজ দেখলো এখানে নফল উফল দিয়া, এখন কোন তে নফল, তা পড়লে অয়, না পড়লে অয় না, পড়লে অয়, না পড়লে অয়, ইলা না। নাসাই শরীফর হাদিস, কিয়ামতর দিন যে সময় বন্দার তুকানি অইবো, দেখে দেও ইগুর আমল দেও, আমল দিয়া যে সময় দেখা যাইবো ফরজ অইগিয়া কোনো অকলে কাবার না, অউ সময় পরওয়ারদিগারে আলমে কইবা, "هل من تطوع", ইগুর কোনো নফল আছে নি বার করো, তোমার যদি নউ থাকে না, তো আর খানো অইতায়। অউ নফল দি গিয়া যদি অয় না, তো অগু ফুরাইয়া দে। হ্যাঁ, আমরা যেহেতু এখন তো নিয়মও জানি না কিতা করছে কিতা না, আমরা যেহেতু কলেজো পড়ছি, কিন্তু ফোর সাবজেক্ট এগু আমরা লইতাম, যে মূল সাবজেক্টো ফেল অই গেলে ফোর সাবজেক্ট অগু দিলাইতো মূল সাবজেক্টো, আর ফেল নাই, পাস করি দিলাইতো। হ্যাঁ, ওইগু ফোর সাবজেক্ট হিসাবে আমরা লইতাম না। যে এখন কিতা অইছে, তা কারণ আমি এখন তো ইংরেজির কথা কই। তো যাউক, অউ নফল অগুনতা পড়িও। নফলে মানষরে আগুয়াই দেয়। তো মানে নফল তুলি দিছইন, আল্লায় নফল তুলি দিছইন। নফলর অর্থ অইয়া থাকলো ফাজিল। ومن الليل فتهجد به نافلة لك। ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে নফল পড়উক্কা, আপনার লাগি নাফিলা, তাহাজ্জুদ পড়উক্কা, ইগু আপনার লাগি নফল। জানা রাখিও, তাহাজ্জুদ জমাতে পড়া অইলো মকরুহে তাহরিমা। তাহাজ্জুদ নমাজ জমাতে পড়া অইলো মকরুহে তাহরিমা। বার করিয়া চাইও, কুনু কিতাব বড় পাও না যদি, তে ফতোয়া রশিদিয়া বার করিয়া চাইও, অনো আনছইন। তাহাজ্জুদর নমাজ পড়িতো না, জমাতে না, একলা একলা পড়িতো। তো আল্লাহর হাবিবে তাহাজ্জুদর নমাজ আপনার লাগি নফল, ফাজিল। তে আমরাও নফল বাদ দিলাইছি, আল্লায়ও নফল বাদ দিলাইছইন। কিলা? আগর আমল প্রায় বাড়িত তো দুধ পাওয়া যাইতো, অলা না? মাতো না? দুধ পাওয়া যাইতো, মাইনষে দুধ, ভাত খাইয়া গুড় দি আর দুধ দি খাইতা, তে গুড় দি খাইলে অতা অয়, হজম অইযায়। এর লাগি আগর সিন্নি বাড়িত তো খদুর বুকা দি আর থেতই দিয়া রান্ধিতা, ইতা কইতা ইতারে? হ্যাঁ? খাট্টা মিঠা না? ও ইগু খাইলে হজম অইযায়। তেমনে না, আশা। তো যাই হোক, অউ নফল অগু আগে খাইতা। তো এখন আমরা ভাত খাইয়া আর দুধ পাইয়ার না। কিতা মরি যাইয়ার নি? না, নাই। কেনে নাই? হো, তুমি যেন হবা নফল হরাইছো, আল্লায় হবা নফল হরাইছো। ومكروا مكر الله والله خير الماكرين। তুমরা আল্লাহ পাক পরওয়ারদিগারে আলমর লগে শিয়ান্তি কররায়, ষড়যন্ত্র কররায়। ও আল্লাহ তুমরা থাকি আরো বড় ষড়যন্ত্রকারী। তুমরা হবায় নফল তুলিছো, আর হবায় দি পরওয়ারদিগারে আলমেও নফল উঠাইলাইছইন। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মসজিদটার হেফাজত করিও, মসজিদটার লগে বেহেফাজত করিও না, মসজিদটার লগে অভদ্রতা করিও না, কেন আল্লাহর ঘর। যে কোনো ধর্মাবলম্বী মানুষর তারার যে জাগার মাঝে তারা তারার ইয়রে ডাকইন, ইষ্ট দেবতারে ডাকইন, কিংবা তো যেন তারা তারার নিজস্ব ধর্মীয় অনুযায়ী কাম কাজ করইন, ই জাগারে তুমিও তাজিম করিও। কারণ তুমি একজনরে যদি কও, "ঠাকুরজি বালা নি?" বলে, "অয় ঠাকুরজি বালা।" তুমি যদি বেকলে কও, তো ইয়ে তো আর বেকলে কইবো না। এর লাগিয়া অন্যরে সম্মান করলে সম্মান পাওয়া যায়। অউ কারণে নিয়ম অইলো, অন্যরে সম্মান করতায়, সম্মান পাইবায়। আমরার মাঝে ইটা না, ইটা আমি বুঝুত পাই না। হ্যাঁ, তুমারে সম্মান করতাম আর না করতাম। ওটা খেয়ালও করইন না, কিন্তু খেয়াল রাখি। যাও, আমার আগর মৌলানা বেটায় অনো হুনছি 2000 টেকা ঘুষ দিতরা। আমি আছলাম অউ ঘরো, আমার হউর ঘরর ভাই, ভাতিজা অগুর ঘরো বওয়াত। হুনলাম, হুনিয়া পাইলাম, অউ 8 নম্বর ওয়ার্ডর ডালিমরে, আর বিলবারর আপনার আব্দুল্লাহরে কইয়া গেল, "হে, দেও, তুই দে 2000, তুই দে 2000।" বলে, "জি আচ্ছা।" অউ এইন 2000, হেইন 2000, 4000 আমি লই নিছি। ঠিক আছে, আমার ঘরকা মুরগি বিল্লি, ঘরর শিকার, আমি বুড়া মানুষ আর কানো পাইতাম, তো ঘরর শিকার, ল সেক্রেটারি, অউ 2000। অউ ডালিমর, তারা দিও লাগে তে দিও। আর আব্দুল্লাহ বিলবারর, তার লাগে তে তারে দিও, দিও, দিও। এ রিসিট লাগে তে দিও, এক, দুই, হ্যাঁ? ও আরো 2000। আমি দেখলাম, হ্যাঁ, এন খালি খুশিত রাখে, আর লড়িতে রাও। আগে বাদে হুনছি একজনে জাকির নাকে দিছে। আমি দেখলাম, আচ্ছা বাবা, তাইন খুশিত রাখাইছে না, আমি লই যাই। তো কয়, আমার টাইম 6:30টা থাকি আসলো, আমি ঠিক 6:25, 6:15 থাকি হাজির অইছি। 6:30টা থাকি আমার দিয়া, এর বাদে আমার মৌলানা সাবির আহমদ সাব, আপনারার দেশর ফুয়াই, আমার তালেবা, বালা আলিম, ই বেটা ওয়াজ করবা। এর বাদে আমার মৌলানা বাগা বাজারর বদরুল ইসলাম সাব, তাইন আইবা, আইতে হয়তো, ইয়ত আইয়া, বদরপুরে আইয়া জাম লাগি যায়, 1 ঘন্টা, 2 ঘন্টা, 2.5 ঘন্টা পর্যন্ত বওয়া লাগে। কারণ যদি দেরি অয়, অবাজু খাবার করবো মৌলানা বেটায়, হ্যাঁ, তাইন খাবার করবা। আর আমি আপনারার গেছ থাকি বিদায় লই লইয়া, পাও খালাই সুন্দর করি ভাঙ্গিয়া বন। পাও খালাই সুন্দর করি ওলা ভাঙ্গো। ভাঙ্গিয়া জিব্বা তালুর লগে লাগাও। জিব্বা তালুর লগে লাগাইয়া শ্বাস লইতে আল্লাহ, ছাড়িতে আল্লাহ, অগুতা কতবিল করো, হ্যাঁ? ও, তওবা করতে নাই। আচ্ছা, আচ্ছা, দেও, আনো। আনো, আনো, জলদি আনো। আও, আও, তওবা করবা, আও, আও। বুধ করে না, কারবার বে করলে বাজে, ভর্তায়। আও। আও। এই আও না। বাচ্চু, তোরা পাস, আও, আচ্ছা। ধরো, ধরো। সময় কম আমার। আরে বাবা, ঠেকা অইলো নি, খালি চিল্লাও কি, আস্তে ধরো। আও, যেগুলো পাও না, খালি গাত হাত দিও। এক কথা হুনো, ধরো। তওবা করলে গুনাহ মাফ অয়, আর আমরার উপরে মুসিবত মউত তো আমি কইতাম পারি আর না, অসুবিধা আছে, বিরাট অসুবিধা। আমি কইয়ার না, কইতাম পারি আর না। অগুইন, তুমি তাই চউখ মুজিয়া অউ কথা মনো করিয়া, আল্লাহর পাও ধরিয়া তওবা করিয়া, অউ কথাখান মনো করিয়া, হ্যাঁ, ওলা মনো করিয়া, অউ হিসাবে তুমি তাই যেগুরে ইয়ো পাইছো না, তাইন তাইন আরো যেন গাত হাত দিলে ওলা অইলো। কও, আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহ, আমি সাক্ষী দিয়ার তুমি ছাড়া কুনু মাবুদ এবাদতর লায়েক নাই। আর আমি সাক্ষী দিয়ার মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তুমার বন্দা আর তুমার রসুল। আল্লাহ, আমি তওবা করিয়ার, যত গুনাহ করছি, গুনায় সগীরা, গুনায় কবিরা, জানিয়া, না জানিয়া, আল্লাহ, আমার গুনারে মাফ করি দেও। আল্লাহ, আমার তওবারে কবুল করো। আল্লাহ, আমি বয়ত করিয়ার উপর হাত ফকির সারিমুল হক খলিফা হজরত মৌলানা ও মুর্শিদানা আইয়ুব রহমতুল্লাহি তাআলা আলাইহি বিচ তরিকা নকশবন্দিয়া মুজাদ্দিদিয়া। আল্লাহ, আমার বয়তরে কবুল করো। করো। আল্লাহ, নকশবন্দিয়া, মুজাদ্দিদিয়া তরিকার মাঝে আমারে শামিল করো। আমিন, আমিন। চোখ মুজিলাও, চোখ মুজিয়া জিব্বা তালুর লগে লাগাও। লাগাইয়া শ্বাস লইতে আল্লাহ, ছাড়িতে আল্লাহ, আল্লাহ হু না আল্লাহ, আল্লাহ, থুড়া শব্দ জানি। অউ লাগাও, লাগাইয়া কও। আল্লাহ জাল্লা জালালুহু ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। দোয়া করতে আমার লাগিও দোয়া করি, আমারে ভাও দিও না। آمين. الحمد لله رب العالمين، والصلاة والسلام على رسوله سيدنا مولانا محمد وآله وصحبه أجمعين. আল্লাহ আরহামুর রাহিমিন, আকরামুল আকরামিন। আল্লাহ, কেউ দোষ করলে বাড়ি দিও, মাফ চাইলে মাফ অই যায়। আল্লাহ, দোষ করিয়া তুমার ঘরো আইয়া মাফ চাইয়ার, আমরারে মাফ করি দেও। আল্লাহ, দোষ করছি স্বীকার করিয়ার, গুনাহ করছি তওবা করিয়ার। আল্লাহ, আমরার তওবারে কবুল করো আর আমরারে মাফ করি দেও। আল্লাহ, আমরার গুনায় আমরারে ফিরে না জানি, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার গুনার কারণে আমরারে দুখ দিও না, ইয়া আল্লাহ। আল্লাহ, জালিমর জুলুম থাকি আমরারে বাঁচাই দেও, ইয়া আল্লাহ। আল্লাহ, জালিমর জুলুম থাকি আমরারে বাঁচাই দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, আরহামুর রাহিমিন, তুমি চাইলে আব্বুইতা পারো রে বা মৌলা। আল্লাহ, তুমার হাবিবর খাতির খান করো আর আমরারে মায়া খান করো, ইয়া আল্লাহ। আল্লাহ, তুমার হাবিবর খাতির খান করো আর আমরারে দয়া খান করো, ইয়া আল্লাহ। আল্লাহ, যতদিন দুনিয়া জিন্দা রাখো, আল্লাহ, তুমার হাবিবর দামনো রাখিও। আল্লাহ, তুমার হাবিবর দামন থাকি হরাইয়া, দুনিয়া থাকি হরাইও না, ইয়া আল্লাহ। আল্লাহ, আমরার বারার ভিতরে সমান করি দেও। আল্লাহ, রিয়া, কিবির, উজব, হাসাদ, সুমা, কিনা, ইরিস থাকি আমরারে পাক করি দেও। ইয়া আল্লাহ, খালিস মুখলিস তুমারে ডাকিবার তৌফিক দান দেও। ইয়া আল্লাহ, রিয়া করবার আমরারে থাকি হরাই দেও। আল্লাহ, যত জাতীয় বুরা কাম আছে, এর থাকি আমরারে হরাই দেও। আল্লাহ, আমরার দেশখানোর মাঝে শান্তি দেও। ইয়া আল্লাহ, শান্তিতে তুমার নাম খান লইবার তৌফিক দেও, ইয়া রাব্বাল আলামিন। اللهم صل على سيدنا مولانا محمد وآله وصحبه أجمعين. আপনারা না, এখন মৌলানা সাহেব তকরির করিলা কুয়া, 7টা চলিল, এখন ওয়াজর দিন হরাই। আমার অউ এন কলেজর মসজিদো হরছে বা বাস স্ট্যান্ডর মসজিদো হরে, তো আপনারা বুঝরা, মৌলানা সাহেব দিও। আসসালাম।